The theme of this song is that the lyrics focus on finding safety and peace in God, often described as hiding in the cleft of the rock during life's storms. He hideth my soul என்பது ஒரு 1890 ஆண்டு ஃபேனி க்ராஸ்பி அவர்களால் எழுதப்பட்டது. 19ஆம் நூற்றாண்டில் இவர் ஒரு 8000-9000 பாடல் எழுதியிருக்கிறார்கள். இந்த பாடல் எழுதி 135 வருஷம் ஆகிவிட்டது. இவர் வந்து இந்த அம்மா வந்து கண் பார்வை இல்லாதவர்கள். கண் பார்வை இல்லாமல் கிட்டத்தட்ட ஒரு 8000 பாடல்கள் எழுதி அவர் பல பாடல்கள் எழுதியிருக்கிறார். உங்களுக்கு இந்த பாடல் தெரிஞ்சிருக்கணும். பிளஸட் அஷூரன்ஸ், ஜபத்தை கேட்கும் எங்கள் தேவா என்ற பாடல் எழுதினவர். இதே போல் டு காட் பி த க்ளோரி நிறைய பாடல் எழுதியிருக்கிறார்கள். இதுவும் ஒரு பெரிய எல்லாரும் அறிந்த பாடல்கள். இதை நாங்கள் பாடுகிறோம்.